นั้นขาดคนใส่ จะทำอย่างไรไม่ได้อาหาร พบนางทาสี ทิ้งขนมบูดนั้น จึงทิ้งอาหารใส่บาตรนี้นา นางทาสี นำความไปบอกมารดาและบิดา นิมนต์ท่านมาที่บ้านเรือน พ่อแม่นำทรัพย์มาให้ท่านลาสิกขา สึกเถิดนากลับมาครองเรือน ไม่มีใยดี ไม่มีเชื้อเชิญ ออกจากบ้านเรือนแล้วกลับวิหาร เพราะท่านถึงแล้ว พระธรรมเพลิดแผวมรรคผลพระนิพพาน มีความสราญเบิกบานใจ เป็นเอตทัคคะ พระพุทธายกย่อง ภิกษุธรรมของท่านเป็นเลิศใส บวชด้วยศรัทธาแรงกล้ากว่าใคร ด้วยกำลังใจเปี่ยมด้วยศรัทธา พระรัฐบาลได้อรหันต์ เพราะท่านมีศรัทธา ขอน้อมวันทาพระรัฐบาล พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอาอรรถธรรมคำสอนมาเป๋นปฏิภรณ์กับบรรดาญาติโยมสาธุชนท่านผู้ฟังทุกท่าน เป๋นประจ๋ำเมื่อค่ำยามคืน ทุ่ม 5 นาทีโดยประมาณ เถิง 2 ทุ่มโดยประมาณเช่นเดียวกั๋น วันนี้ก็เป๋นวันพฤหัสบดีตี้ 8 เนาะ เป๋นวันโกน วันพูกนี้เป๋นวันศีล เป๋นวันพระ หมู่เฮาเหล่าเจ้าข้าก็คงจะไปวัดไปวา ไปสวดโยโกฮ้องในวัดในวา ไปสมาทานศีล หรือไปใส่บาตร 7 วันก็ไปชำระศีลหื้อใสสะอาด สำรวจศีลหื้อหมดจดผ่องใส เป๋นภาวะตี้เฮาได้กระทำบำเพ็ญหื้อเป๋นไปอยู่แล้ว ฉะนั้นเมื่อพร้อมแล้วจะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋ โยขันแก้วห้าโกฏาก เป๋นลำดับไปเน่อ โย สันนิสสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิชโย สัมโพธิมักขัญจิ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปัตโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ทุทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะละปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาทิกะมุปปะยัง นะมามิ กัมมัฏฐานะทายะกะจริยัง นิพพานะมะกุเตสะกัง อัจจะโย โน ภันเต อัจจะกะมะ ยะถา พะลัง ยะถา มูละหัง ยะถา อะกุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานะทายะกะจริยะ สังฆะเตสุ ปัญจะรัตตะเนสุ อะตีเต วะ ปัจจุปปันเน วะ อะวิวา ยะทิวา ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสา วะ ปะมะตะมะการะ วะ มะการิมหา เต มะยัง อัจจะยัง อัจจะยะโต ทิสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสะ โน ภันเต พุทธาทิปัญ รัตนะปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ คะมันตุ อายะติง สังวะระยามะ อายะติง สังวะริสสามะ นะ ปุเนวัง ปะฏิกะริสสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภา ปูจา ระเห ปูจายะโต พุทเท ยะทิวา สาวะเก ปาปัญจะ สะมาธิกันเต ติเณ โสกะปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเย สะกานะ ภะเยนะ สะกา ปุญญะสังฆาตุง อิเม ธรรมาภิเกนะจิ อิมินา อะคิตุปะ ปุพพาราชา ปูจากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพา มหาเสยะวานุปัจจโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ คะมามหา เส นิพพานะปัจจโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะ ปะระโถ จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะรายโย วินัสสันตุ โน Yassānussaraṇenāpi antalikkhepi pāṇino patiṭṭhamadhigacchanti bhūmiyaṃ viya sabbadā sabbupaddavā jalamaggaccorābhisambhavā gaṇanā na ca muttānaṃ parittaṃ taṃ bhaṇāma he. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca. Bhūtapubbaṃ bhikkhave devāsurasaṅgāmo samupabyūḷho ahosi. Atha kho bhikkhave sakko devānamindo deve tāvatiṃse āmantesi. Sace mārisā devānaṃ saṅgāmagatānaṃ uppajjeyya bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, mameva tasmiṃ samaye dhajaggaṃ ullokeyyātha. Mamaṃ hi vo dhajaggaṃ ullokeyyataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce me dhajaggaṃ ullokeyyātha, atha pajāpatissa devarājassa dhajaggaṃ ullokeyyātha. Pajāpatissa hi vo devarājassa dhajaggaṃ ullokeyyataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce pajāpatissa devarājassa dhajaggaṃ ullokeyyātha, atha varuṇassa devarājassa dhajaggaṃ ullokeyyātha. Varuṇassa hi vo devarājassa dhajaggaṃ ullokeyyataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce varuṇassa devarājassa dhajaggaṃ ullokeyyātha, atha īsānassa devarājassa dhajaggaṃ ullokeyyātha. Īsānassa hi vo devarājassa dhajaggaṃ ullokeyyataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissatīti. Taṃ kho pana bhikkhave sakkassa vā devānamindassa dhajaggaṃ ullokeyyataṃ, pajāpatissa vā devarājassa dhajaggaṃ ullokeyyataṃ, varuṇassa devarājassa dhajaggaṃ ullokeyyataṃ yaṃ, īsānassa vā devarājassa dhajaggaṃ ullokeyyataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyethāpi nopi pahīyetha. Taṃ kissa hetu? Tathāgato hi bhikkhave, kissa hetu? Sakko hi bhikkhave devānamindo avītarāgo avītadoso avītamoho bhīru chambhī utrāsī palāyīti. Ahañca kho bhikkhave evaṃ vadāmi: Sace tumhākaṃ bhikkhave araññagatānaṃ vā rukkhamūlagatānaṃ vā suññāgāragatānaṃ vā uppajjeyya bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, mameva tasmiṃ samaye anussareyyātha. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Mamaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce maṃ anussareyyātha, atha dhammaṃ anussareyyātha. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Dhammaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce maṃ anussareyyātha, atha dhammaṃ anussareyyātha. Dhammaṃ hi anussareyyātha. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Dhammaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce dhammaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ lomahaṃso vā so pahīyissati. No ce dhammaṃ anussareyyātha, atha saṅghaṃ anussareyyātha. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สังฆัง หิ โว ภิกขะเว อะนุสสะระตัง ยัง ภะวิสสะติ ภะยัง วา สัมวิทัตตัง วา โรมะหังโส โรมะหังโส วา โส ปะหิยิสสะติ โรมะหังโส วา โส ปะหิยิสสะติ ตัง กิสสะ เหตุ ตะถาคะโต หิ ภิกขะเว อะระหัง สัมมาสัมพุทโธ วีตะราโค วีตะโทโส วีตะโมโห อะภีรุ อะชัมภี อะนุตตะราสี อะปะรายีติ อิทัมะโวจะ ภะคะวา อิทัง วัตวานะ สุคะโต อะถะปะรัง เอตะทะโวจะ สัตถา อะรัญเญ วา รุกขะมูเล วา สุญญะคาเล วา ภิกขะโว อะนุสสะเรถะ สัมพุทธัง ภะยัง ตุมหะกัง โน สิยา โน เจ พุทธัง สะระยะถะ โลกัจเฉตัง นะระสะภัง อะถะ ธัมมัง สะระยะถะ นิยยานิกัง สุเทสิตัง โน เจ สังฆัง โน เจ ธัมมัง สะระยะถะ นิยยานิกัง สุเทสิตัง อะถะ สังฆัง สะระยะถะ ปุญญักเขตตัง อะนุตตะรัง เอวัง พุทธัง สะระตะนัง ธัมมัง สังฆัญจะ ภิกขะโว ภะยัง วา สัมวิทัตตัง วา โรมะหังโส นะ เหสสะตีติ อิติปิ โส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิ โส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิ โส ภะคะวา เนกขัมมปารมีสัมปันโน เนกขัมมอุปปารมีสัมปันโน เนกขัมมปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิ โส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิ โส ภะคะวา วิริยปารมีสัมปันโน วิริยอุปปารมีสัมปันโน วิริยปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิ โส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิ โส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิ โส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิ โส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิ โส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิ โส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน โส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผ้าแพรตังผืน ทานปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเป๋นหอก เป๋นดาบบังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผ พันดาบไปทุกแห่ง แข็งแข็งแห่งแห่ง ปราบฝูงหมู่มาร ผีสางภัยเปรต ทุกทวีปภพตี้ปังไปนี้ นางธรณีอัศจรรย์โสสะ เหมือนฝันอยู่ข้างๆ น้ำนาตีนองกว้าง ต่อกวางกาแตกตี้ฟองละนองละนอก สุมาอภัยญาติโยมตังหลายเน่อ ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้สะตัน พระปุทธังเหย จงมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีๆ แม่ธรณี ออกมาฮีดมวยผมอยู่ตี้ท่าจ๊างฮ้ายคาย คะจังงาสับตี๋น ป๊นน้ำนาตีลงพัดพาย ขอจ๊างพายหักตบเต้า พญามารฮ้องอ้าวอ้าวปูนกั๋ว กราบย่อมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมปานอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตังไว้ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่าก็บ่มีมา จักใก้ได้ ข้าพเจ้าเลยได้จื้อว่าพุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับ แม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิง เถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตังกำหน้าและกำหลังยังตนตั๋ว แห่งผู้ข้าตั้งแต่ทีฆากาละยามนี้ วันนี้ค่ำคืนนี้และต่อไปนี้เจ็มแด่เตอ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธานาบุญทุกคนทุกท่านได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย วันนี้เฮาได้ทำหน้าตี้ของแต่ละท่าน แต่ละคน บ้านใผบ้านมัน กิจใผก๋านมันเนาะ เหนือใต้ใก้ไก๋ วันนี้ก็เป๋นวันพฤหัสบดี เป๋นวันตี้เฮาไปทำก๋านทำงานด้วยภาระหน้าตี้และความรับผิดชอบเป๋นประจ๋ำทุกๆ วันเนาะ พรุ่งนี้ก็เป๋นวันศุกร์ สุดสัปดาห์ของแต่ละสัปดาห์ เฮาในฐานะตี้เป๋นชาวพุทธ วันพรุ่งนี้ก็เป๋นวันสำคัญ คือเป๋นวันศีล เป๋นวันพระประจ๋ำ ภาระหน้าตี้ของแต่ละผู้แต่ละคนตี้เป๋นชาวพุทธเนาะ เฮาได้มีโอกาสได้เกิดมาเป๋นมนุษย์ กิจโฉ มนุสสปฏิลาโภ ก๋านได้เกิดเป๋นมนุษย์ก็แสนยาก เพราะต้องสมบูรณ์ด้วยมนุษยธรรม แม้ผู้เกิดมาแล้วเล็ดลอดปลอดภัยจากต๊องแม่ ฮักษาตนจ๋นอายุครบ 20 ปี๋ก็ดี 30 ปี๋ก็ดี 40 ปี๋ก็ดี มาจ๋นกระทั่งเถิงวันนี้ ถือว่าเฮามีหน่อเนื้อ เฮามีเลือดเนื้อเจื๊อไข เถิงป้อเถิงแม่อยู่ในตั๋วเฮาเนาะ ทีนี้เกิดเป๋นมนุษย์แล้วก็มีชีวิตอยู่ก็เป๋นของยากนะ บางทีบางครั้งก็บ่ตันใหญ่สักกำ ต๋ายเหีย เนี่ย บางทีใหญ่เจาะเลาะเจ๊ะและขึ้นมา เออ มีอุบัติเหตุเหีย เนี่ย โรคภัยไข้เจ็บเบียดเบียนเหีย ก็มีเนาะ บางทั่วบางคนบางท่านก็เกิดมาแล้วก็อันนั้นก็บ่สมบูรณ์ อ่อย อ่อนเปี้ยเสียขา แข้งลีบขาลีบ ต๋าใสมาบๆ ปอยังเขียดตะปาบเนาะ มีก้าหัว มีก้าตั๋วเหียน้อย แข้งขาล่อแล่ล่องแล่ง เออ มืนต๋ามาบๆ เออ กิ๋นก็กิ๋นเหีย ถ้ากำโจ้งกำฟาดก็ต๋ายเหีย เอกอะ อันเนี้ย เนี่ยเป๋นชีวิตก็บ่ใจ้ว่าของยากของง่ายนะ ญาติโยมตังหลาย แม้ผู้มีคุณสมบัติดังกล่าวแล้ว แต่หากเกิดในตระกูลดีก็ยังแควนน้อย ตระกูลบ่ดีก็วุ่นวายแหละ บ่ฮู้จักจบแหละ เป๋นเปิ้นฮ้องว่า ขวางบ้านขวางเมือง เดือดบ้านเดือดเมืองเนี่ย ก่อก๋านลักเล็กขโมยน้อย จ๋ำจิหิว่า เล่นก๋านพนัน ค่ำมาแลงมาก็จั่ว พาย ดื่มเหล้ากั๋น เฮ่ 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 เดิ็กเดิ่งเกิ่งคืน 3 ทุ่ม 4 ทุ่ม 5 ทุ่ม เตี้ยงคืนเนี่ยก็ได้ บ่ฮู้จักหยุดจักเย้า ลุกก็ลุกขวายเนาะ บางทีบางครั้งป้อบ้านไปเยียะก๋าน แม่บ้านก็เป๋นเจ้าอยู่บ้าน บางทีบางครั้งป้อบ้านไปเยียะก๋าน แม่บ้านไปเยียะก๋าน ป้อบ้านก็เป๋นเจ้าอยู่บ้านเนี่ย เพราะฉะนั้น ขี้ไก่จนไก่ เจ้น อันเนี้ย อันเนี้ยนี่เนาะ บางคนก็ไปจ่อมเบ็ด เอาผ่อนะ ตั้งข้อสังเกตอะ ไปจ่อมเบ็ดวันค่ำ หน้าดำหน้าแดง ก็ยังว่าว่างอันล้ำเหลือเนาะ ป้อลูกจะกิ๋นหยัง เมียจะกิ๋นหยัง หรือผัวจะกิ๋นหยัง ลูกจะกิ๋นหยังเนี่ย เอาไปอยู่บ้านป้อผัวแม่ผัว ป้อเมียแม่เมีย มันตึงมีหรอก ตี้ลองหองแหงนะ อย่างนั้นเรื่องนี้เป๋นธรรมชาติ บางคนก็หวานอมขมกลืน พูดไม่ได้ กัดอกนะ พูดไม่ได้ กัดอก เพราะมันเป๋นปัญหาโลกแตก ญาติโยมตังหลาย ทุกครอบครัวมีปัญหาเหมือนกั๋นหมดละ แต่มีปัญหาเอาไว้แก้ มิใช่มีไว้กลุ้ม ญาติโยมตังหลาย มันก็จะเป๋นอย่างนี้แหละ ถ้าเฮาเข้าใจ๋ในเรื่องตังหลายเหล่านี้ก็จะทำหื้อเฮาต้านตังหลายบ่เก้อเขินด้วยประก๋านทั้งปวง แต่ถ้าเฮาบ่เข้าใจ๋ก็เอาเรื่องน้อยเนาะ เดินทางชีวิตแต่ละคนมันบ่เหมือนกั๋น บางทีบางครั้งก็ไปต๋ามตี้เฮาต้องก๋าน เฮาบ่ประมาทก็ถือว่าโอเค ใจ๊ได้ แล้วก่อนเกิดเป๋นมนุษย์ก็ยาก เกิดเป๋น มีชีวิตอยู่ก็ยาก ได้ฟังน้ำฟังธรรมของสัตบุรุษ บางคนเกิดมาเป๋นป้อจาย พบพระศาสนาก็เป๊กบวช บ่เข้าไปใก้ ไปมีปัญหาก็เป๋นโรคซึมเศร้า เปิ้นพ่อมีลึก มีหลักยึด ยึดเหนี่ยว ปล่อยหื้อโอกาสผ่านไปอย่างน่าเสียดาย เพราะพระพุทธเจ้าแต่ละพระองค์กว่าจะได้บรรลุมรรคบรรลุผลบรรลุนิพพาน สำเร็จสัมมาสัมโพธิญาณ เป๋นพระพุทธเจ้าบ่ใจ้เป๋นของง่ายๆ เป๋นกัปเป๋นกัณฑ์จึงบังเกิดขึ้น จึงเป๋น จึงเป๋นบุคคลตี้หาได้ยาก สมดังพระพุทธเจ้าตรัสว่า กิจโฉ พุทธานุปปาโท นะ กิจโฉ พุทธานุปปา พุทธานะมุปปาโท ก๋านได้เกิดขึ้นของพุทธเจ้าก็ยากนะ สี่ประก๋านเนี้ยถือว่าเป๋นลาภ ตี้เฮาได้มาปะ เฮาได้มาปบ เฮาได้มาเจอ เฮามาได้เจอ เฮามาได้ประพฤติปฏิบัตินะ ชีวิตเล็ดลอดมาด้วยดี มีศรัทธา เจื้อฟังกำสอนของบัณฑิตผู้รู้ เกิดในสมัยตี้พุทธศาสนา จึงควรปลูกฝังศรัทธาในพระรัตนตรัยหื้อมั่นคง ในเบื้องต้นก็ควรจะฮู้ว่าพุทธเจ้ามีคุณอย่างใด พระธรรมมีคุณอย่างใด พระสังฆเจ้ามีคุณอย่างใด เฮาก็นำมาใส่ใจ๋สนใจ๋ อันนี้มันเป๋นหญ้าปากคอก หญ้าปากคอก อยู่ฮิมปากเฮาเนี่ยนะ อันนี้เป๋นต้น พุทธเจ้ามีคุณมีก้า พระธรรมมีคุณมีก้า พระสังฆเจ้า สมมุติสังฆเจ้า มีคุณมีก้าหมด เพื่อเป๋นแนวทางแห่งก๋านปฏิบัติต่อๆ กั๋นไป พุทธเจ้านั้นได้ตรัสรู้ธรรมโดยชอบด้วยพระองค์เองก่อน ใจ๊เวลาเถิง 6 ปี๋ แสวงหาโมกขธรรมเนาะ กว่าจะได้บรรลุ สอนคนอื่นหื้อฮู้ต๋ามด้วยความกรุณาในสรรพสัตว์ สิงสาราสัตว์ ในข่ายคือพระญาณต๋อนเจ๊า จะตรวจดูสัตวโลกเนาะ พระองค์ก็ทรงสละความสุขส่วนพระองค์ตึงหมด เป๋นผู้เสี้ยงอาสวะกิเลสโดยประก๋ารทั้งปวง ทรงปรารถนาจะหื้อคนอื่นเสี้ยงอาสวะกิเลสเหมือนพระองค์ จึงทรงเตสนาสั่งสอนโดยบ่หันแก่ความเหน็ดเหนื่อยเมื่อยล้าย่อท้อประก๋านใดๆ ถึงความเหน็ดเหนื่อยยากประก๋านใด พระธรรมกำสอนของพระพุทธเจ้าเป๋นของจริงของแท้ ไม่แปรผัน มีประเภทว่าสาม คือปริยัติ การศึกษา ปฏิบัติ ศึกษาแล้วเอามาไตร่ตรองพินิจพิเคราะห์ กระทำบำเพ็ญที่ดี ปฏิเวทธรรมก็คือผลแห่งก๋านหื้อตาน แล้วก็แห่งก๋านปฏิบัติ ก็เป๋นรูปร่าง เป๋นกิจจลักษณะ ซื้อบ่าลำไยมา แต่ต้องปลูก ปลูกก็ใส่น้ำพรวนดิน ใส่ปุ๋ย ใส่บ่อยบ่ดี ฮากเน่า เว้นวัน 3 วัน 4 วันใส่ก็ได้นะ อันนี้ถือว่าปริยัติ ปฏิบัติ ปฏิเวท สามารถทรงไว้ซึ่งผู้ปฏิบัติบ่หื้อตกไปสู่โลกที่ชั่ว คนที่มีธรรมประจำใจ๋ ย่อมเป๋นผู้มีความสุขในที่ทุกสถาน ในก๋าลทุกเมื่อ ส่วนพระสงฆ์หรืออริยสมมุติสงฆ์หรืออริยสงฆ์นั้น ก็คือสาวกของพุทธเจ้าโดยตรงก็คืออริยสงฆ์ สมมุติสงฆ์นี่โดยอ้อมเนาะ เป๋นผู้ปฏิบัติดีปฏิบัติชอบ ต๋ามธรรมะตี้พุทธเจ้าสั่งสอนอบรม เป๋นทอดๆ มาเถิงปัจจุบันวันนี้ แนะนำสั่งสอน หื้อฮู้หื้อเข้าใจ๋ในอรรถในธรรมเหล่านี้ หื้อเป๋นกิจจลักษณะ เป๋นรูปร่าง แล้วปฏิบัติต๋ามตวยไป พระสงฆ์ในพระรัตนตรัยหมายถึงอริยสงฆ์ซึ่งเป๋นผู้เสี้ยงกิเลสอาสวะแล้ว เมื่อศึกษาเข้าใจ๋แล้วก็ถือว่าเฮาได้ฮู้คุณของพระรัตนตรัยว่า พุทธเจ้าได้มี เปิ้นฮ้องว่ามีปัญญาคุณ บริสุทธิคุณ มหากรุณาธิคุณ พระธรรม 84,000 พระธรรมขันธ์ ก็สามารถแยกแยะหยิบยกเอาธรรมะแบบพื้นๆ มาอู้เอิ้นเจริญปอนหื้อทราบ เข้าใจ๋ว่าภาษิตตี้เปิ้นได้กล่าวเอาไว้ก็ถือว่าเป๋นสัจธรรมความจริง ปริยัติ ปฏิบัติ ปฏิเวทนะ เอาความรู้มาพัฒนาก็เป๋นคุณภาพ คุณภาพงานดีเกรด A เกรด B เนาะ อยู่ตี้นายห้างจะได้กระทำหื้อมันเป๋นกิจจลักษณะ พระธรรมก็ 84,000 พระธรรมขันธ์ เฮาจะเอาอะหยังอะ ตาน ศีล ภาวนา ศีล สมาธิ ปัญญา อันนี้ก็ถือว่าเป๋นปกติกั๋นทั่วไป ประก๋านสุดท้ายก็อริยสงฆ์ก็ หรือสมมุติสงฆ์ก็คือ เฮาได้ฮู้ เฮาได้เข้าใจ๋ในสิ่งต่างๆ เหล่านี้ก็สมคุณสมค่าตี้เฮาเป๋นจาวพุทธ มาพบพระพุทธศาสนา กระทำตั๋วกระทำตนหื้อดี ไม่ต้องไปแข่งกับใคร แข่งกับตั๋วเก่านี่แหละ ไปเป๋นวันเป๋นวัน เปิ้นฮ้องว่าให้ประเมินสถานการณ์เป๋นวันๆ ไป แล้วจะรู้ซึ้งตรึงใจ๋เถิงความเป๋นมาเป๋นไปของสภาวะกิเลสตี้มันเกิดขึ้นกับเฮา เปิ้นว่าหื้อมีความดีสาม กึ๊ดก็กึ๊ดหื้อดี อู้ก็อู้หื้อดี ทำก็ทำหื้อดี แล้วก็หลับเป๋นสุข ตื่นเป๋นสุข นี่คือว่าดี หื้อมีความงามสี่ก็คือ ฮู้จักหื้อ ฮู้จักกำหวาน ฮู้จักจ้วยเหลืองาน ฮู้จักวางตนให้เหมาะสมกับภาระหน้าตี้ อันเนี้ยเป๋นสิ่งตี้เปิ้นกล่าวเอาไว้ ก็คงจะแต๊ ถ้าบ่แต๊เปิ้นก็คงบ่กล่าวมาหื้อเฮาต้านตังหลายได้ฟังแหละ ถ้าฮู้เข้าใจ๋ก็ถือว่าเป๋นอาหารชั้นเลิศ เป๋นอาหารชั้นเยี่ยม เป๋นอาหารชั้นยอดนะ วันเวลาก็ป้อแป้ป๊อบแป๊บผ่ายไปเป๋นวันเป๋นวันนะ วันนี้วันตี้ 8 ก็ใก้จะหมดวันตี้ 8 แถมละ ต่อไปก็วันพูกนี้ก็เป๋นวันตี้ 9 วันศีลเนาะญาติโยมตังหลาย วันศีลตี้จะเถิงนี้ก็คือวันเดือน 4 ดับ มันจะเดือน 5 แต่เจ้าว่าเดือน 5 เนาะ เปิ้นบอกว่าวันเดือนปี๋ผ่านไปหน้าใจ๋หาย เศร้าสร้อยเหง้าง่อมนะ สัตว์ตังหลายต๋ายไปดั่งไฟไม้ร่วง มวลญาติมิตรเงินทองของทั้งปวง น่าเป๋นห่วงจากกั๋นไปบ่ปิ๊กมา อันคนเฮาเกิดมาอยู่กู้กับโลก ฮู้ตุ๊กข์ฮู้โศก โรคชัย โรคภัยต๋ายลงฝัง ชี้ตั๋วตะ ชีวิตดับลับลาเพราะกายพัง ควรปลูกฝังดีไว้ในโลกา มัจจุราชนายเราเอาไปแน่ สักตั้งแต่เร็วและช้าอย่าสงสัย คืนและวันพลันดับล่วงลับไป เราก็ใกล้มรรคามาทุกวัน วันและคืนสิ้นไปดั่งไฟเผา กายของเราเปลี่ยนไปไว้คืนหลัง ให้มีขันธ์ห้าแล้วอย่าหลงจงระวัง เมื่อกายพังคงได้ไปแต่บาปบุญ มีอะไรก็ไม่มี ไม่ดีเท่ามีธรรม มีค่าล้ำดีเลิศประเสริฐศรี มีอะไรเท่าไหร่ในโลกนี้ ก็ไม่ดีเหมือนมีธรรมประจำใจ โลกและสัตว์สังคมจะเหมาะจะสงบร่มเย็น เป็นสุขได้เพราะต้องอาศัยพระธรรมคำสอน เป็นบรรทัดฐานในการเดินทางชีวิตของเฮาต้านตังหลายเป็นลำดับไปเนาะ วันนี้รายการเสียงธรรมก่อนหลับต๋าขอนำรายการจากต้านไปก่อน ก่อนนำรายการจากต้านไป เน้นย้ำแถมกำเน่อ วันตี้ 11 เจิญร่วมทำบุญทอดผ้าป่า และออกโรงทานตลอดจ๋นร่วมทำบุญกับก๋องบุญก๋องการกุศล เผยแผ่ธรรมเพื่อจัดสถานีวิทยุคลื่น 96 เวลา 8 โมงป๋ายก็ปะตี้กั๋นหอคำพญามังราย ในนามของพระเจ้าประสงค์จัดรายการคลื่น 96 ก็จะนำโรงทานอาหารไป 200 ชุด ข้าวนึ่งห่อตอง กล้วย นี่แถม 200 ชุด แล้วก็ของหวานแถม 200 ชุด มันจะได้กิ๋นม่วนตานม่วน กิ๋นหวานตานต้อมเนาะ วันตี้ 11 วันนี้ก็ได้มีโอกาสไปงานปอยหลวงวัดสันทราย สันทรายหมาเห่าน้ำหางดงเนาะ ในท่านอันพระครูวินัยธร อินเนตร ท่านพระครูวินัยธร อินเนตรเนาะ สันตมโน อันนี้ก็เป็นผู้ดูแลร่วมกิจกรรมกับกัลยาณมิตรของเปิ้นตี้วัดสันทราย รวมมูลค่า 7 ล้านกว่าบาท สาธุ สาธุเนาะ วันพูกนี้ก็เปิ้นฮ้องว่าคนตานบ้านเข้า วันฮือก็คนตานหัววัดเข้าเนาะ ไปต๋ามลำดับของมันนั่นแหละ วันตี้ 11 ก็กิ๋นตานหยาดน้ำ ณ ข่วงพญามังรายเน่อ มีโอกาสก็ไปกั๋น ไปแล้วก็ฮอมกิ๋นฮอมตานตวย อาตมาภาพจะเอาต้นไปตั้งไว้หื้อหั้น ต้านตังหลายก็เอาไปเสียบ เอาไปทำบุญ บ่น้อยบ่นัก ก็พอดี พอดีต๋ามสภาวะก๋าร เปิ้นบางทีบางครั้งเปิ้นก็มีกำบ่าเก่าเน้นย้ำว่า หน่วยนักก็หนักกิ่ง กำกึ๊ดยิ่งก็หนักตั๋ว จึงนำมาพิจารณาเสนอหื้อญาติโยมได้ฟัง ค่ำแลงของวันนี้รายการเสียงธรรมก่อนหลับต๋า ขอนำเดินต้านตังหลายท่องบนพระพุทธมงคลคาถาว่า ก่อนท่านนอนหลับ ก่อนท่านนอนภาวนาสาธุพระ ว่านะมะพะทะอย่าเฉยใจ๋ เป๋นหัวใจ๋นะโมเตโชชัย เป๋นหัวใจ๋นะโมเตโชชัย ป้องกันภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกันอันตราย จะจากเรือนกันไกลไกลที่อยู่ ถึงประตูยืนหยุดจุดที่หมาย ภาวนาสุขโตโพธิญาณ แล้วผันผายได้พิพัฒน์สวัสดี อิจจภะกะสะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายกาลี เสกเจ็ดทีขับไล่ไม่แผ้วพาน พุทธสังมังคลังโลเก อย่าเฉยใจ๋นี้คาถามหาศาล ช่วยป้องปัดพยันอันตราย เป๋นมงคลคุ้มกันอันตราย ถึงรุกรานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอย อันเนี้ยญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย รายการเสียงธรรมก่อนหลับต๋าก็มาถึงช่วงสุดท้าย รายก๋านนี้นำมาเวิ้นเจริญปอนหื้อญาติโยมได้ฟัง เป๋นมังคละกับตั๋วกับต๋น กับบรรดาท่านสาธุชนคนดีทุกคนทุกท่าน ฟังแล้วก็อย่าฟังดาย ฟังแล้วกึ๊ด ฟังแล้วพิจารณา หื้อเฮาต้านตังหลายสมควร สมตี้เฮาได้เป๋นพุทธบริษัท มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว นั่นแล สัพพีติโย สัพพะจัญไรอุบาทว์ฮ้าย วิวัชชันตุ จงคดคายหายหนีไก๋ สัพพะโรโค สัพพะโรคภัยและอุบาทว์ วินัสสตุ จงพินาศหายไป มาเตภวัตวันตรายโย อันตรายใดๆ น้อยใหญ่อย่ามาเกิดใก้ สุขีทีฆายุโก หื้อสุขเกษม จะใจ๊มีอายุได้ยาวนาน อภิวาทนาสีลิสสะนิจจัง ผู้ใดได้กราบได้ไหว้ได้วันทนา ทุกค่ำทุกเจ๊า วุฑฒาปจายิโน เป๋นผู้จ๋ำเริญแก่เฒ่า วุฑฒาจารย์ จัตตาโร ธัมมา พระธรรมกำอันเป๋นโอฬารตังสี่ จักเป๋นฉัตรแก้วคลี่มุงหัว วัฑฒันติ จักจ๋ำเริญกับตั๋วกับต๋นทุกค่ำเจ๊า อายุยั่งอายุยืนเตี้ยงเต๊าหลายขวบเข้า วสา มีวรรณภาเริงรื่น ผิวหน้าผ่องจื้น อัตตาสุขัง มีสุขผาเกษมใจ๋ใฝ่ มีพลังอันใหญ่ ปราบสิ่งร้ายหมู่ภัยมาร หื้อมีวัฒนาสารแก่กล้า แก่สาธุชนสถาพรนั้น สาธุชน แก่ท่านสาธุหน้าสถาพรนั้นจุ่งจักมี เตี้ยงแต๊ดีหลี อายุ วัณโณ สุขัง พลัง ขอเจริญพร